สวัสดีครับ จ้า มาพบกับแม่มะลิโฉมใหม่ไฉไลกว่าเก่า แม่มะลิในยุค ม.1 ม.ต้นนะครับ หรือ ม.ปลาย ตัดผมอย่างเท่ ตัดเองเด้อครับ แม่มะลิตัดเอง แม่มะลิเฮ็ดหยังแม่ อันนี้แม่หมกหน่อไม้ใส่หมู หมกหน่อไม้ใส่หมูไฉไลกว่าเก่านะครับ ดูหน้าตา ยัง อันนี้ใส่น้ำยานางไปเลยเด้อ เด็กหน่อย ม.ต้น ใส่น้ำยานางไปแล้วกับพริก ลืมบอก แม่ใส่หยังเนี่ย ใส่น้ำยานางกับอัน พริก ไหนน้ำยานางแม่ นี่เด้อน้ำยานาง น้ำยานาง จ้ะ อันนี้ใส่พริกตำกับตะไคร้กับหอมไปแล้ว จ้ะ เดี๋ยวสักครู่นะแม่นะ เดี๋ยวให้ไปเบิ่งโฉมหน้า นี่ก็หน่อไม้หวาน แม่ก็ต้มเรียบร้อยนะครับ ต้มเนาะ ต้มแล้วก็ซิมเบิ่งว่ามันจืดหรือบ่จืดเนาะ จ้ะ บ่ให้มันขมแม่นบ่แม่ แล้วก็หมูสามชั้นครับ แล้วเฮาก็มีข้าวเบียร์ ข้าวเบียร์อันนี้คือตำแล้ว ข้าวเบียร์โขลก อันนี้ เนี่ย เนี่ย ข้าวเบียร์ คือข้าวเบียร์มาให้เบิ่ง จ้ะ จ้ะ แล้วก็น้ำยานาง ก็ผัก ถ้าหมกนี่ต้องขาดผักอีตู่บ่ได้ ผักอีตู่บ่ได้ กับตะไคร้ เห็นบ่ ตะไคร้ ตะไคร้แม่โขลกใส่กับ โขลกใส่แล้ว ตะไคร้ หอม พริกแห้ง จ้ะ แล้วก็ใบตองที่แม่สิห่อเนาะพี่น้องเนาะ อ่ะ อันนี้ก็สิใส่ ใส่ข้าวเบียร์ ใส่ข้าวเบียร์ลงไป โอ้ เจ็บคอ เออ ไม่อธิบายนะ ใส่หมู ใส่หมูลงไปครับ ใส่หน่อไม้ หน่อไม้ลงไปเลยบ่ คนให้เข้ากัน ใส่หมู ใส่หยังลงไป คนให้เข้ากันพี่น้อง ให้มันเข้าเนื้อ เดี๋ยวรอแม่ น้ำยานางหน่อยก็ใส่ น้ำยานางที่เหลือก็ใส่ไปเลย ใส่มือก็ได้ บางคนนะ แม่นะ แม่คือบ่เอามือนี่ นั่นน่ะ ถุง แสบมือ นั่นแหละ ใส่ถุงแม่ ฮะ เออ ใส่ถุงแม่เฮ้ย ใส่ถุงขยำเลย เออ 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 ออก ถุงยานางนั่นแหละ ขยำเลย เออ เออ ยังบ่แสบมือ ยังเข้าเนื้อครับ ขยำให้มันเข้าเนื้อ ตักอันนี้ใส่นะ อิหยังครับ ตักเกลือ ตักแบบผงนัว เออ ใส่เกลือเว้ย ผงนัว ผงนัวบ่เฮ้ย เพิ่มรสชาติเด้อพี่น้องเด้อ ใส่เกลือกับผงนัว จ้ะ คลุกเคล้าให้มันเข้ากัน จ้ะ พอแม่คลุกเคล้าให้มันเข้ากันแล้ว แม่ก็ใส่ผักอีตู่ลงไป ตะไคร้บ่ต้องใส่แล้วแม่นบ่แม่ ฮะ เพราะว่าแม่ตำแล้วแม่นบ่ จ้ะ เอาผักอีตู่ลงไป ใส่แล้วก็ใส่ นะ คนให้มันเข้ากัน จั่งมา เฮ้ย เข้ากันพี่น้อง โอ้ย ง่วงเหงาหาวนอนเว้ยมื้อนี้ สาว ม.ต้น ลูกหลานคนจนชาวนา ยิ้มหน่อยจ้า สาว ม.ต้น สาว ม.ต้น อารมณ์บ่ดีเท่าใดมื้อนี้ เห็นบ่แม่ คือบ่ยิ้มเลย อย่าไปกวนลาวครับ สาว ม.ต้น ลูกหลานคนจน คนให้เข้ากันแล้วบ่แม่ จ้ะ แล้วก็สิมาหมก แล้วเป็นเสร็จเรียบร้อยพี่น้อง เดี๋ยวแม่ก็สิมาห่อสะละลา แม่ เอาไปหมกเลยบ่ ห่อใส่ใบตองบ่เฮ้ย เฮ้ย แม่จุดแก๊ส โอ้ย ตากว้างปวดหัว บอกให้แม่ไปตัดผม แม่ก็บ่ไป พี่น้อง เบิ่ง ให้แม่ไปตัดผม ตัดเองนะครับ ไปตองกับมา ฮะ ตองมา ไปตองกับมางามเลยวะ ไปตองสดๆ จ้ะ โอ้ย จากมาเมืองกาญ ห่อของแม่ แล้วแม่สิห่อจั่งใด ห่อหมก เอา ไม่ดี ไม่ดี เฮ้อ ง่วงนอน สวยงามครับ ไม่กินพันขัดเลย มานี่ จ้ะ อ๋อ เห็นมาดิ ขัดจักไม้เฮ้ย ฮะ ขัดจักไม้ สอง ไม้เดียว อ๋อ ไม้เดียวเลยเหรอ ฮะ มันคือบ่สอดอ่ะเฮ้ย มันแตก อิหยังมันแตก ใบตองมันแตก ใบตองของเฮาบ่ได้ลวกก่อน เฮาบ่ได้ขางไฟ เอาไปขางไฟก่อนเนี่ย เนี่ย เอาพวกนี้ไปขางไฟก่อน ถ้าขางไฟมันจั่งสิบ่แตกเลย จ้ะ แม่ แม่เอาอันนี้ไปลวก ไปลนไฟจักหน่อยก็ได้เด้อพี่น้อง เอาใบตองไปลนไฟ มันจั่งบ่แตก ตากแดด หรือพวกเขาใส่ก็ตากแดด ตากแดดบ่ถึง แม่นบ่แม่ เน็กเข้าไป คัด เนี่ย ก็ได้แล้วพี่น้อง ก็ได้ห่อหนึ่งแล้ว คัดง่ายๆ แม่ห่อ ใส่ผัก ใส่หมูลงไป ผมแบ่งดีๆ นะครับ ผมเบิ่งว่าแต่ละห่อมันก็ต้องมีหมู มันแม่นลางคนห่อใส่ห่อเดียวก็บ่ไหว แม่นบ่แม่ ใส่ให้มันครบ จ้า นี่ วิธีการห่อของแม่ สาวรุ่นใหม่อาจจะห่อไม่เป็นนะครับ ว่าห่อหมกมันห่อยังไง เอาเบิ่งตามแม่เอา เออ นั่น ไม่ อยู่ข้างใบตอง เออ นั่นน่ะ ยกขึ้น เออ โอเคครับ ให้แม่ห่อไปก่อนเนาะพี่น้องเนาะ เอาจั่งมาเบิ่ง เดี๋ยวจั่งมาเบิ่ง ตอนสิไปนี่ ตอนหนึ่งแล้วกัน ให้แม่ห่อ เนี่ยครับ สวยงาม ห่อตามแม่ก็ได้เด้อพี่น้องเด้อ อาจสิห่อยากจักหน่อยเนาะ ถ้าใบตองมันบ่ติดแดดเท่าใด จ้า แม่ก็ห่อไปเรื่อยๆ เดี๋ยวจักห่อเลยเฮ้ย สี่ห่อ สี่ห่อ จ้า เอาไปเรื่อยๆ ครับ สีสันสวยงาม จ้า แม่ก็เฮ็ดเสร็จเรียบร้อยแล้ว แม่สิเอาไปนึ่งบ่แม่ ไป แม่บ่เอาใบตองไปห่อ นี่เด้ อ๋อ จ้า เอาไปปิด จ้า โอเคครับ เดี๋ยวจั่งไปเบิ่งแม่นึ่งให้เบิ่งซะละล่ะ โอ้ ฮ้อนบ่แม่ เอาใบตองลง อ๋อ จั่งเอาใบตองโปะมันบ่แม่ พอบ่ล่ะครับ ใส่อีกหอมนะครับ ฮะ หอม เลี้ยงใหม่กันนะเฮ้ย เออ เอาไว้กลางๆ ก็ได้ จ้ะ เออ จ้ะ ซึ่งเฮาน้อยโพดพี่น้อง ฮะ อ่ะ ใบตอง ปิดฝา แม่ ปิดฝาเลย คลุกเข้ากันนะ แค่นี้ จ้ะ กดลง จ้ะ มีหยังมาขัดบ่เฮ้ย เอาไปจั่งซี้ละ บ่เป็นหยังหรอก เดี๋ยวก็ยุบลง ฮะ เดี๋ยวก็ยุบลงใบตอง เออ โอเค แม่นึ่งไว้จักนาทีครับ 10 กว่านาที 10 กว่านาทีจั่งมาเบิ่งเนาะพี่น้องเนาะ เพราะว่าหน่อไม้มันสุกแล้ว เออ หน่อไม้มันสุกแล้ว เหลือแต่หมูเนาะ จ้ะ โอเค เดี๋ยวจะมาเบิ่งเนาะ นึ่งไว้ประมาณ 10 นาที เป็นมันสุกเรียบร้อยพี่น้อง มันใหม่ยังเฮ้ย น้ำแห้ง ข้าวต้มอ้วนบ่ อิหยัง ฮะ น้ำมันเบิดบ่ โอ้ย สุกเรียบร้อยพี่น้อง โอ้ไป เดี๋ยวให้แม่เอาขึ้นมาจั่งเบิ่งเนาะ พี่น้องนี่ สุกเรียบร้อย โอเค เดี๋ยวแม่สิมาเบิ่งว่ามันสุกแล้วบ่ แกะไหนก็ได้อ้วน แกะใส่จานเลยจ้ะ ดูสีสันเฉยๆ บ่กินข้าวแลงนะ จ้า มื้อนี้แม่กินข้าวมันบาง 6 โมงกว่า สิไปกินข้าวแลงเลย โอ้โหย แม่กิน หมูปลาเยอะเลย เออ จ้า ซิมเบิ่งแม่ เดี๋ยว เดี๋ยวก่อน เอา ฮ้อน เป็นไง หอมหน่อไม้ หอมหน่อไม้ แม่บ่ค่อยอารมณ์บ่ดีเท่าใดครับมื้อนี้ แม่น้อยใจอิหยังบุ แม่ก็เลยงอนนิดนึง ซิมเบิ่งโลดจ้า ไม่เอา ปลาซิมหมู ปลาซิมหมู อะไรนะ โอเค พอดีปะ สุดยอดเลย นัวพี่น้อง นัวครับ โอเคครับ ขอบคุณครับที่ติดตามแม่มะลิครัวบ้านเนาะแม่เนาะ จ้า ก็ลองไปเฮ็ดกินเบิ่งมื้อนี้ อันนี้เป็นของแถม จ้า แล้วมื้อหลังสิเฮ็ดให้เบิ่ง จ้า เดี๋ยวมื้อหลังจั่งเฮ็ดให้เบิ่ง กับโฉมใหม่ไฉไลกว่าเก่าแม่ ตัดผมมาใหม่ งอแงนิดนึงเนาะ โอเคครับ ขอบคุณครับที่ติดตามแม่มะลิครัวบ้าน นี่ ครับ นี่ หมกหน่อไม้ ใส่หมูด้วยนะครับ ขอขอบคุณครับที่ติดตาม สวัสดีค่ะ